안녕하세요. 오늘은 오리도니 참나무 장작 바베큐를 먹어보겠습니다. 먼저 이렇게 세팅 구성을 해봤는데요. 이렇게 오리도니 참나무 장작 바베큐가 이렇게 쪼르르 왔고, 그리고 마늘이랑 이런 피클 같은 것도 있고, 무쌈 먹으라고 있는 것도 있고, 백김치에 부추까지 있어요. 그리고 이거는 오뎅국 찌개, 오뎅 많이 들어간 오뎅국이고, 이제 소스 설명을 하자면, 이거는 매운 데리야끼 소스, 그리고 이거는 우리가 아는 머스타드 소스, 그리고 이거는 막장 소스입니다. 그리고 이렇게 상추도 있어요. 먹어보면, 일단, 굉장히 야들야들해 보이죠? 제가 한번 먹어보겠습니다. 머스타드에 찍어서 먹어볼게요. 이거 부추랑 같이 먹으면 맛있을 것 같아요. 이거 조합이 굉장히 잘 어울리네요. 이거랑도 한번 싸먹어 보겠습니다. 이거 먹어볼까요? 오돌뼈가 있는데, 이거 소스는 살짝 매콤 데리야끼 소스랑 이제 중화해줄 백김치랑 같이 먹습니다. 말을 못하네. 진짜 맛있어요. 이제 쌈을 싸먹어 보겠습니다. 상추에 무쌈 하나 올리고 마늘 하나 넣어서 이 오리를 막장 소스에 찍어서 여기로 안착을 시켜줍니다. 맛있겠죠? 한번 먹어보겠습니다. 이것도 한동안 말을 못할 것 같은데 한 손으로 안 되네요. 제가 먹어볼게요. 3가지 종류로 먹어봤습니다. 맛있는 저녁 되세요.